ใสสว่างจ้าโพร่ง น้ำตาร่วงขึ้นมาว่า เราไม่ใช่อาการนี้ แล้วเราก็ไม่ใช่มนุษย์ มันจะหลุดออกไปเลย เราจะกลืนทั้งจักรวาลธาตุเลย มันกลืนไปหมดนะ มันไม่ได้มีแค่โลกมนุษย์นะ โลกเป็นเพียงก้อนเล็กๆ เป็นเพียงธรรมชาติอย่างหนึ่งเล็กๆ ถ้าพวกเราแจ้งเมื่อไหร่ มันจะกลืนไปทั้งจักรวาลเลย มันเป็นอันเดียวกันไปหมดเลย มันไม่ได้มองว่าโลกเราใบใหญ่ มันไม่ใหญ่เลยโลกเนี่ย มันกระติ๊ดเดียว มันเป็นอะไรที่เล็กมากเลยโลกใบเนี้ย ถ้าเทียบกับจักรวาลเนี่ย โอ้โห ไอ้ตรงนี้มันเป็นอะไรที่เศษฝุ่น พวกเรามาหลงไอ้ก้อนเล็กๆ ที่อยู่ข้างใน เรามาหลงไอ้ก้อนนี้ อันนี้ก็ว่ามันใหญ่โตมากมายกว่าจะค้นหาคำตอบแต่ละอย่างในก้อนนี้ แล้วนี่โลกนี้โอ้ใหญ่มาก เฮ้อ ไม่ใช่ มันอันเดียวกันหมดเลย มันเป็นเนื้อเดียวกันทั้งหมด มันไม่มีแบ่งแยกว่าใหญ่ว่าเล็กว่าอะไรสักอย่าง มันเป็นอันเดียวกันไปหมดเลย ความรู้แบบเนี้ยที่มันประจักษ์จริงๆ เห็นจริงๆ เป็นอยู่ตลอดเนี่ย โอ้โห เฮ้ย เนี่ยมันเรียกว่าพุทธภาวะ มันโพร่ง มันระเบิด มันแตกละเอียด มันเหมือนขอบข่ายที่เราถูกครอบไว้อะ เหมือนกับเราเข้าไปอยู่ใน สมมุติว่าเราอยู่ในโลกแห่งการกินตำบักหุ่ง โลกของการกินตำบักหุ่ง กินข้าวกับญาติพี่น้อง เฮานั่งกินกับญาติพี่น้อง โอ้ย แซ่บ แซ่บจั่งซี้ ญาติพี่น้องนั่งกินนำกัน โอ้ย แซ่บ อันนี้ดีเนาะ อันนี้เค็มไปหน่อย อันนี้พอดี คุยกันไป นี่เฮากำลังอยู่ในโลกของการนั่งกินข้าว ลองออกมาจากโลกของการนั่งกินข้าวเบิ่งเปียง เฮาจะเห็นเป็นอิหยังบางอย่างที่กำลังนั่งเฮ็ดอิหยังบางอย่างกัน ลองออกมาเบิ่งเปียง เฮาจะเห็นว่า เอ้า ผู้ใดนั่นที่นั่งกินข้าวนั่น มันเป็นอีกโลกหนึ่ง โลกเล็กๆ โลกน้อยๆ ของพวกเฮาที่เฮาไปจมอยู่ในมิตินั่น ลองออกมาเบิ่งเปียง มองเบิ่งว่าเจ้าของกำลังกินข้าวจั่งซี้ เฮาจะเห็นภาพรวมว่า การกินข้าวเป็นเพียงความรู้ ความรู้หนึ่งที่ไปถือครองในขณะนั้น แต่ความรู้จริงๆ คือความรู้ที่มันรู้ทุกอย่างพร้อมกันไปหมดเนี่ย เนี่ย ความรู้จริงๆ มันกว้างขวางแบบนี้ มันเกิดจากการเห็นลงไป เมื่อเฮาจมลงไปในเรื่องหนึ่ง เฮาคิดถึงคนคนหนึ่ง พอคิดถึงลูก จมเข้าไปในเรื่องลูกก็ได้ คิดถึงเรื่องลูก พอมองลงไปในเรื่องลูกปุ๊บ เฮาจมเข้าไปในเรื่องลูกว่า โอ้ย ลูกทุกข์แน่เลยเนี่ย เงินบ่มี มันต้องไปซื้อรถ เดี๋ยวมันเฮ็ดงานแล้ว มันจะมีปัญหา เอ้ ครอบครัวจะแตกกันบ่น้อ เนี่ย เฮาจมเข้าไปในเรื่องที่เฮาคิดอะ ช่วงที่เฮาจมเข้าไปในเรื่องที่คิดเรื่องลูกอะ ตอนนั้นน่ะ เฮาอยู่ในอนันตมิติที่เป็นเรื่องลูกเรื่องเดียว เฮาลองออกมารู้สึกตัวออกมาเบิ่ง เฮาจะเห็นโลกกว้างว่า เอ้า เฮาจมเข้าไปในมิติของความคิดนี่ตอนนี้ อ๋อ นี่เลยคือการไหลเข้าไปยึด เข้าไปจมในมิติของการปรุงแต่ง ออกมาปุ๊บจะเห็น อ๋อ นี่เหรอคือธรรมชาติ มันเป็นธรรมชาติหนึ่งที่มันไหลไปแล้วก็สร้างเป็นอนันตมิตินั่นขึ้นมา อ๋อ เป็นแบบนี้เหรอ แล้วก็เฮาลองมองเบิ่งทุกอย่างบนโลก มันจะกลายเป็นเนื้อเดียวกันไปหมดเลย จริงๆ แล้วมันเป็นธรรมชาติไปหมด คันเฮาเพ่งไปกับรายการ สิ่งใดสิ่งหนึ่งปุ๊บ จิตเฮามันจะไปเกาะกับสิ่งนั้น แล้วมันจะเกิดรูปร่างของสิ่งนั้น ให้ค่า ให้ความหมายของรูปสิ่งนั้นขึ้นมา ความเป็นตัวตนเกิดขึ้นมา เฮาจะเข้าใจ เฮาจะเห็นเลยว่า อ๋อ นี่เหรอคือการเกิดของจิต จิตมันเกิดแบบนี้เหรอ น้ำตาร่วง ไห้งากๆ ธรรมชาติของจิต คันเฮาได้เรียนวิทยาศาสตร์บ้างแล้ว เฮาจะละฮู้เนาะ จิตเฮาเป็นธาตุที่เป็น เรียกว่านิวเคลียส เป็นธาตุบริสุทธิ์มาก ธาตุบริสุทธิ์เนี่ยมันสร้างความเป็นไปได้แห่งอาการทุกอย่างทุกมิติเกิดขึ้นมาพร้อมกัน เช่น สมมติว่าเฮาคิดถึงเรื่องเรื่องหนึ่ง การคิดถึงเรื่องเรื่องหนึ่งจะเฮ็ดให้เกิดอนันตมิติ เป็นล้านๆๆ อนันตมิติเลย เฮาสามารถที่จะไปเป็นอิหยังก็ได้พร้อมๆ กัน เช่น เฮาเป็นคนดีในมิติหนึ่ง แล้วเฮาสามารถเป็นคนดีในลักษณะต่างๆ หรือคนชั่วในลักษณะต่างๆ พร้อมๆ กันในครั้งวินาทีเดียว ขณะจิตเดียว นั่นแหละคือความเป็นไปได้ที่จิตสามารถปรุงแต่งได้ลักษณะต่างๆ ได้ครั้งเดียว ทุกลักษณะเลย เป็นอนันตมิติ แต่เมื่อใดก็ตามที่เฮาเริ่มให้ค่าสิ่งเดียว เริ่มคิดถึงสิ่งสิ่งหนึ่ง หรือให้ค่าสิ่งหนึ่งมา ทั้งหมดจะหายไปหมด แล้วเหลือแต่สิ่งนั้นสิ่งเดียว จะเกิดลักษณะแห่งการเกิดของจิต จิตมันจะเกิดขึ้นมาเป็นรูปร่างขึ้นมาทันทีเลย ความรู้แบบนี้เป็นความรู้ที่เดี๋ยวนี้วิทยาศาสตร์เขากำลังเริ่มศึกษากันเรื่องนี้แล้ว เป็นเรื่องของจิตแล้ว เป็นเรื่องของธาตุต้นกำเนิด ที่สร้างอนันตมิติ สร้างความเป็นไปได้ของเรื่องราวต่างๆ เช่น เฮาสามารถจะเป็นคนดีก็ได้ในอีกหนึ่งขณะจิตต่อหน้า หรือจะเป็นคนชั่วก็ได้ในอีกหนึ่งขณะจิตต่อหน้า เฮาพร้อมที่จะเป็นอิหยังก็ได้ในขณะจิตเดียว แต่เฮากลับไปเลือกว่าเฮาจะเป็นสิ่งนั้นในขณะจิตนั้นอยู่ตลอด เว้าธรรมะแบบนี้มันละเอียดเกินเนาะ มันเป็นเรื่องง่ายๆ สำหรับพระอาจารย์มาก มันเห็นปกติ แต่มนุษย์เข้าใจบ่ได้เรื่องพวกนี้ เป็นเรื่องของธรรมชาติของจิตที่มันส่งกระแสไปเกิดทุกขณะ พวกเฮาเกิดอยู่ทุกขณะเลย เฮาเห็นบ่ คันยังบ่เห็นนี่ถือว่า โอ้ย ถือว่าบ่มีทางเกิดพุทธภาวะเลย พุทธภาวะจะเกิดขึ้นได้เมื่อตัวพวกเฮาเห็นทุกขณะ เห็นว่าขณะนี้นี่เองจิตเกิด หมายความว่ามีเฮาเกิดขึ้นมา คันเฮาเชื่อว่าตอนนี้เฮากำลังนั่ง นั่นแหละเรียบร้อยแล้ว เฮาเห็นความเชื่อนั่นบ่ ที่มันเชื่อว่ามีเฮากำลังนั่ง หรือเฮามีความรู้สึกว่าเฮาเป็นผู้หญิง เฮามีความรู้สึกว่าเฮาเป็นผู้ชาย แค่ขณะเดียวนั่นแหละจิตเกิด เฮาเห็นการไหลไปให้ค่าว่ามีเฮาเป็นผู้หญิงขณะหนึ่งนั่นบ่ เห็นอาการดีบ่ ลองสังเกตเบิ่งเปียง น้อมทวนเข้ามาเบิ่งข้างในเนี่ย มันแสดงพวกการให้ค่าอยู่ตลอดว่าตอนนี้เฮากำลังเฮ็ดหยัง อาการที่ให้ค่าว่าเฮาเฮ็ดอิหยังอยู่เนี่ย ผู้ใดให้ค่า เพราะงั้นเนี่ย การปฏิบัติคือพวกเฮาต้องเห็นธรรมชาติที่มันให้ค่าว่ามีเฮาอะ ความรู้สึกว่ามีเฮาเกิดขึ้นหม่องใด เบิ่งลงไป เบิ่งลงไปตอนนี้เสมอว่าเฮามันอยู่ตรงใดของตอนนี้ เช่นตอนนี้เฮาได้ยิน เฮารู้สึกว่าเฮากำลังได้ยินเสียง เบิ่งลงไป ความรู้ที่บอกว่าเฮาได้ยินเสียงเนี่ยอยู่ไส มองลงไปให้เห็น เห็นให้ได้ว่า เอ๊ะ ผู้ใดกำลังได้ยินเสียงอยู่น่ะ มันได้ยินอยู่หม่องใด ผู้ใดเป็นคนที่ให้ค่าว่านี่คือเสียงนก ผู้ใดให้ค่าว่ามันเป็นเสียง ผู้ใดที่กำลังรับรู้อยู่เนี่ย มันเป็นไผเนี่ย เบิ่งลงไป เฮาจะบ่เห็นอิหยังที่บ่งบอกว่าเป็นอิหยังได้เลย มันจะกลายเป็นเนื้อความว่างเปล่าใสๆ เป็นเนื้อว่างๆ เป็นเนื้อที่มันบ่มีเรื่องราวอยู่ข้างในน่ะ เช่นตอนเนี้ย ผู้ใดกำลังให้ค่าว่าเฮากำลังนั่ง เบิ่งลงไปเปียง นั่งคือหยัง เฮานั่ง ไสเฮานั่งอยู่หม่องใด เบิ่งลงไป เฮาจะเจอแต่เนื้อธาตุใสๆ ว่างๆ อยู่ข้างใน เฮาจะเห็นความบ่มีตัวตน เห็นแต่ความเป็นอนัตตา แสดงชัดเจนว่า โอ้ย มันบ่มีหยังเป็นเฮา มันจะซึ้งน้ำตาไหลโพลงอยู่ข้างในอะ จิตจะสว่างจ้าใสบริสุทธิ์อยู่ข้างในตลอดเลย เนี่ย ให้เห็นแบบนี้ มันเห็นได้ตลอดเวลา ขณะที่เฮากำลังหายใจลึกๆ เข้าเนี่ย ความรู้สึกที่บ่งบอกว่าเฮากำลังหายใจเข้าอะ มันอยู่ไส ความรู้สึกที่ให้ค่าว่าเฮาหายใจ มันอยู่ตรงใดเนี่ย มันมีไผหายใจ เฮาจะบ่เห็นว่ามีคนหายใจเลย เฮาจะบ่เห็นแม้กระทั่งอาการที่บ่งบอกว่าหายใจด้วย หยั่งเข้าไปเบิ่งเปียง มันอยู่ไส อาการหายใจ อาการที่ให้ค่าว่ามีเฮากำลังหาย ความเป็นเฮามันอยู่ตรงใด เบิ่งเข้าไปเนี่ย มันจะซาบซึ้งละเอียด ซาบซึ้งละเอียด น้ำตาไหล บ่ไห้ มันจะโปร่งแจ้งเต็มหัวใจขึ้นมา ว่ามันบ่มีเฮาอยู่ในทุกอาการแบบใด ชัดเจน เนี่ยคือการปฏิบัติธรรม คือการน้อมเข้าไปพิจารณาเห็นธรรมในธรรม เห็นอนัตตา เห็นรูปธาตุนามธาตุเป็นอนัตตา น้อมเข้าไปภายใน มื้อหนึ่งพวกเฮาจะเริ่มทุกข์คักๆ ตอนที่พวกเฮากำลังจะขาดลมหายใจ เมื่อที่พวกเฮาเจ็บป่วยแล้วเฮ็ดหยังบ่ได้ นอนรอมื้อจากโลกใบนี้ มีหน้าที่แค่พะแงบพะแงบรอเวลา ตอนนั้นแหละธรรมะมันจะชัดมาก ความจริงมันจะชัด คันพวกเฮายังคิดนั่นคิดนี่ หรือกังวล กังวลว่าข้อยสิตายบ่น้อนี่ ข้อยจะตายแบบใด จะมีผู้ใดมาเบิ่งมาแยงบ่น้อ เขาจะเอาข้อยไปเผาบ่น้อ เขาจะมาหาข้อยบ่น้อ เขาจะวุ่นวายเรื่องทรัพย์สมบัติบ่ คันคิดเรื่องใดก็ตามขึ้นมาแม้เสี้ยวขณะจิต อนันตมิติรอเรียบร้อยแล้ว เตรียมเกิด คันบ่เห็นนี่เกิดอย่างเดียว แม่นจะพยายามสงบปานใดมันก็เกิด บอกให้ จนกว่าจะเห็นว่าที่เนี่ย ที่พระอาจารย์บอกอยู่เนี่ย อีหยังที่มันตายเบิ่งลงไปเปียง อีหยังที่มันหายใจอยู่เนี่ย เบิ่งเปียง ผู้ใดกำลังหายใจ ผู้ใดกำลังดิ้นรนอยู่เนี่ย มีอาการดิ้นรนทุกข์ทรมานข้างใน ผู้ใดดิ้นรน ผู้ใดทุกข์ทรมาน เบิ่งเอาไปเปียง ต้องเห็นจิต ต้องเห็นจิตตสังขาร ต้องเห็นอาการนี้ เมื่อจิตเห็นอาการที่มันบ่มีโต บ่มีผู้ใดเป็นเจ้าของ เอิ้นว่าเห็นอนัตตา จิตมันจะเกิดความรู้สว่างจ้าใสขึ้นมา โพล่งขึ้นมา มันจะหลุดพรวดออกมาได้ แล้วเราจะฮู้ว่าการบรรลุธรรมเป็นแบบนี้ นี่เองพุทธภาวะ นี่เองจิตที่มันพ้นแล้ว โพล่งขึ้นมาแล้ว หลุดออกมาแล้วเนี่ย มันจะเห็นชัดเจนลงไป มันเข้าใจคักกว่าเข้าใจ มันเห็นคักกว่าเห็น มันชัดคักกว่าชัด เนี่ย คืออานิสงส์ พวกเขาต้องเห็นธรรมให้ได้ เพราะว่าธรรมมันแสดงอยู่ตลอด การปฏิบัติธรรมในพระศาสนา คือการรู้ตามความเป็นจริง ความจริงตอนนี้ มันมีอาการบางอย่างปรากฏ และมีธรรมชาติหนึ่งไปรับรู้ ทั้งหมดนี้บ่แม่นเฮาเลย ธรรมชาติปรากฏก็บ่แม่นเฮา เป็นธรรมชาติหนึ่ง ธรรมชาติหนึ่งกำลังรับรู้อยู่ตอนนี้ ก็บ่แม่นเฮา เป็นธรรมชาติหนึ่ง เบิ่งลงไป ผู้ใดกำลังได้ยินเสียงนกอยู่นี่ บ่ต้องพยายาม มันได้ยินเอง ชัดเจนบ่ อาการที่รับรู้นี่ นั่นแหละ เป็นอาการรู้ เป็นผู้รู้ เป็นวิญญาณ เห็นได้บ่ว่ามันรู้ของมันเอง บ่แม่นเฮา ไม่ใช่เรา ไม่ใช่ของของเรา บ่มีโตผู้ใดไปรับรู้ อาการที่มันรู้เองน่ะ แค่เฮาสังเกตอยู่เรื่อยๆ ข้างในน่ะ ให้เห็นให้ได้เนี่ย ว่ามันฮู้ของมันเองแบบนี้ อาการที่ฮู้เอง โดยที่บ่มีเฮาไปพยายาม นั่นแหละเอิ้นว่า สัมมา เป็นไปโดยชอบ สุปฏิปันโน สุ แปลว่าดี แปลว่างาม แปลว่าง่าย ปฏิ ปฏิปันโน เอิ้นว่าปฏิบัติ ปฏิบัติง่าย ปฏิบัติดี ปฏิบัติตรง อุชุ เนี่ยแปลว่าตรง อุชุ สุ แปลว่าดี แปลว่าง่าย แปลว่างาม สุปฏิ เนี่ยปฏิบัติดี อุชุ สุปฏิปันโน ก็คือ ปฏิบัติตรง ปฏิบัติชอบ ปฏิบัติง่าย เนี่ยคือพระพุทธเจ้าชี้ให้พวกเฮาปฏิบัติตรงๆ ง่ายๆ ปฏิบัติธรรมะ มันตรงๆ มันง่ายๆ มันชัดๆ อยู่ต่อหน้าต่อตา มันบ่แม่นแนวยาก มันบ่แม่นไปเฮ็ดให้มันมี แล้วก็ไปพยายามทิ้งมัน บ่แม่นเด้ ให้เห็นว่ามันบ่แม่นของมี ทุกอย่างบนโลกใบนี้มันบ่แม่นของมี เนี่ย ธรรมชาติของพวกเฮา คันเฮามองสิ่งนี้ คันเฮามองสิ่งนี้ เฮาก็บอกว่าให้ค่าว่ามันมีสิ่งนี้แล้ว คันเฮาเห็นสิ่งนี้แล้วให้ค่าว่ามันมีวัตถุสิ่งหนึ่ง นี่คือการเกิดเรียบร้อยแล้ว นี่คือเห็นว่ามันมี เอิ้นว่าภวตัณหา เนี่ย คันเฮาเห็นสิ่งเนี่ย แล้วให้ค่าว่ามันมีสิ่งนี้แล้วเนี่ย นี่ เฮาเห็นสิ่งนี้ เฮาให้ค่าทันที ผู้ใดให้ค่าทันทีว่ามันเป็นน้ำด่าง เป็นน้ำ เป็นขวดน้ำ คันเห็นแล้วให้ค่าทันทีว่าเป็นขวดน้ำ นั่นล่ะเอิ้นว่าภวตัณหา คันเฮาบอกว่า เฮาคิดใหม่ มันไม่มีขวดน้ำ นี่เฮาคิดว่านี่จั่งสิบ่มีขวดน้ำ นี่วิภวตัณหา นี่ภวตัณหานี่ เห็นบ่เนี่ย ตำน้อยตาอยู่ตลอด เห็นบ่เนี่ย นี่แหละภวตัณหา เนี่ย ง่ายๆ ถ้ามาง่ายๆ แค่เนี่ย เห็นบ่เนี่ย รู้จักว่าภวตัณหาเกิดเลยเนี่ย เนี่ย วิภวตัณหาเนี่ย เห็นว่ามันบ่มี พวกเฮาส่วนมากปฏิบัติธรรมเพื่อจะเห็นว่ามันบ่มี นั่นแหละ ติดอยู่ในวิภวตัณหา พุทธภาวะเกิดบ่ได้ บ่มีทางบรรลุธรรมหรอก อันนี้มีนะ มีขวดน้ำ เนี่ยไม่มีขวดน้ำ ให้ค่าว่ามี ให้ค่าว่าบ่มี อันเดียวกันเนี่ย ผู้ใดเห็นเป็นอันเดียวกันบ้างใช่ไหม อันนี้กับอันนี้เป็นอันเดียวกัน ผู้ใดเห็นว่าเป็นอันเดียวกันนั่นแหละ จะเกิดพุทธภาวะบรรลุธรรมตอนนี้เลย เนี่ย ง่ายๆ แค่เนี่ย ยังคือบ่เห็น มันง่ายไปบ่ อุชุสุปฏิปันโน นี่คืออุชุสุปฏิปันโน รู้ตรง รู้ดี รู้ง่าย ปฏิบัติดี ปฏิบัติตรง ปฏิบัติง่าย เนี่ย ปฏิบัติแบบเนี้ย สุ แปลว่าดี แปลว่าง่าย ปฏิบัติ ปฏิปันโนน่ะ ก็คือปฏิบัติ ปฏิบัติก็คือการรู้ตรงๆ รู้ง่ายๆ เนี่ย อุชุก็คือตรงๆ รู้ไปตรงๆ เนี่ย แค่เฮาฮู้ตรงๆ แบบเนี้ย อันเดียวกัน ผู้ใดเข้าใจตรงนี้ น้ำตาไหลโพลง สาธุด้วย จริงๆ พระอาจารย์เห็นตรงนี้ทีแรกอาจารย์ไห้ แหม มนุษย์เข้าใจ มันคือมันชัดเจนขนาดนี้ มันใส มันบริสุทธิ์ขนาดนี้ ธรรมะ ธรรมะมันง่ายแบบนี้ มันหยังคนบ่เข้าใจ มันซาบซึ้งน้ำตาไหลเลยล่ะ บอกให้ เนี่ย พระอาจารย์เห็นเรื่องหมู่นี้แหละ มันบริสุทธิ์มาก มันละเอียด มันกลืนไปกับอากาศ กลืนกับอันทุกอณูทุกอย่างเลย มันกลืนไปหมด มันสะอาดไปหมด เนี่ย มันบริสุทธิ์มาก ธรรมะ มันบ่ต้องไปเพ่งไปจ้องไปเก็งอีหยังจักเม็ดเดียวนี่ แค่น้อมยั้งเข้าไปเปียง เนี่ย พระอาจารย์บอกเนี่ย ชัดๆ อยู่เนี่ย น้อมตามเปียงเนี่ย เห็นบ่เนี่ย มันรู้ รู้บ่ รู้ รู้เด้บ่เนี่ย มันมีภาษาบอกบ่ว่ามันเป็นหยังอะ บ่มี มันรู้ตรงๆ เนี่ย ธรรมะมีแค่นี้ พออันนี้หายไป เนี่ย ธรรมะมีแค่นี้เอง อันเดียวกันเลย อันเดียวกัน อันเดียวกัน แบบนี้ก็อันเดียวกัน แบบนี้ก็อันเดียวกัน หรือแบบนี้ก็อันเดียวกัน เนี่ย ธรรมะมีแค่นี้ มันมีแค่รู้ รู้ว่ามันเป็นของมันอยู่แบบนี้ ธรรมนี่เขาเป็นของเขาอยู่แบบนี้ ผู้ใดเข้าใจธรรมนี่น้ำตาไหลโพลงขึ้นมา สว่างใสอยู่ภายใน สาธุ เนี่ย ธรรมะมีแค่นี้เลย เนี่ย พุทธภาวะจะเกิดด้วยความรู้แค่นี้แหละ เนี่ย นี่คือภวตัณหา ผู้ใดให้ค่าว่ามันเป็นขวดน้ำ นั่นล่ะคือภวตัณหา ผู้ใดให้ค่าว่ามันบ่แม่นขวดน้ำ นั่นคือวิภวตัณหา จะซ้ายก็เกิด จะขวาก็เกิด จะไปทางใด จะอยู่ตรงกลางซื่อๆ ก็เกิด เห็นลงไปซะ มันเป็นของมันอยู่แบบนี้ อันเดียวกัน มันเป็นอันเดียวกัน อันเดียวกัน จึงเห็นทุกอย่างเป็นอันเดียวกันไปหมดเลย นี่ พ้นแล้วจากภวตัณหาและวิภวตัณหา มันพ้น เพราะว่ามันบ่ให้ค่าสิ่งนั้นอีกแล้ว เป็นหยังคือบ่ให้ค่า เพราะหยัง น้อมเข้าไปข้างในต่อ เป็นหยังมันถึงบ่ให้ค่า เขาเป็นของเขาอยู่จั่งซั้น บ่มีตัวตน ไม่ใช่เรา ไม่ใช่ของของเรา อ่ะ เบิ่ง ขวดน้ำนี่บ่มีตัวตน ผู้ใดเห็นบ้าง อันนี้โคตรง่ายเลย คันผู้ใดเห็นว่าขวดน้ำนี่มีตัวตน พวกเฮาจะบ่มีทางแจ้งต่อธรรมได้ มันมีตัวตนย้อนหยัง น้อมเข้ามาที่จิต อิหยังที่ให้ค่าสิ่งนี้ว่ามี น้อมเข้ามา เฮาจะเห็นสิ่งที่พระอาจารย์เว้าเมื่อสักครู่นี้ เฮาจะเห็นภวะและวิภวะอยู่ข้างใน มันเริ่มจากจิตนี่ล่ะ ออกไปรับรู้ แล้วมันก็ถือครองว่ามีเฮารู้ แล้วมีสิ่งถูกรู้ คันเฮาเชื่อว่านี่คือสิ่งถูกรู้ แล้วมีอาการรู้ไปรู้ อาการรู้นั่น สิ่งถูกรู้นี่ก็เป็นอัตตา คันเฮาเห็นว่าทั้งหมดเกิดขึ้นมาจากธาตุบริสุทธิ์ข้างในนี่ นอกนั้นเป็นอัตตาทั้งหมด พุทธภาวะจะเกิดตอนนี้ โพล่งบรรลุธรรมตอนนี้ ยังเข้าไปข้างใน เบิ่งว่าทุกอย่างเกิดมาจากไส ธรรมทั้งหลายเกิดแต่เหตุ นี่ อุชุสุปฏิปันโน อุชุแปลว่าตรง สุแปลว่าดี แปลว่าง่าย รู้ง่ายๆ รู้ตรงๆ ปฏิปันโนก็คือปฏิบัติ ปฏิบัติง่ายๆ ตรงๆ นี่คือปฏิบัติดี ปฏิบัติชอบ รู้ได้ทุกขณะ รู้ลงไปข้างใน ผู้ใดให้ค่าว่านี่คือการนั่ง ตอนนี้กำลังนั่ง ผู้ใดให้ค่าว่านั่งตอนนี้ การนั่งเกิดมาจากไส เนี่ย เฮาบอกว่าเฮานั่ง ไส อิหยังที่บ่งบอกว่าเฮานั่ง เบิ่งเข้าไปข้างใน อิหยังที่บ่งบอกว่าการนั่ง อิหยังที่บ่งบอกว่ามีเฮาเป็นผู้หญิงหรือผู้ชาย อิหยัง น้อมเข้าไปข้างใน เฮากำลังนั่ง ตอนนี้กำลังได้ยิน อิหยังที่เป็นตัวบ่งบอกให้ค่าว่านี่คือการได้ยิน การได้ยินเกิดมาจากไส น้อมเข้าไปข้างใน เฮาจะเห็นแต่ความว่างเปล่าใสบริสุทธิ์ อันเป็นธาตุต้นกำเนิด เป็นธาตุที่ผ่องใสอยู่ข้างใน ทุกอย่างเกิดจากตรงธาตุผ่องใสนั่นล่ะ มันยิ้มอยู่ข้างในอะ ทวนเข้าไป เฮาจะเห็นว่าทุกอย่างมันถูกสร้างขึ้นมาจากความบ่รู้ทั้งนั้นเลย มันบ่รู้นี่เอง มันจึงออกไปรู้ แล้วเฮาจะเห็นอาการรู้นั้น มันบ่มีผู้ใดรู้หรอก มันเป็นอาการอย่างหนึ่ง ที่ธรรมชาติมันส่งกระแสออกไป ทำหน้าที่ แล้วก็แล้วไป การรู้ขวดน้ำนี่ มันเป็นการรู้แบบธรรมชาติ มันรู้แล้วก็แล้วไป คันเปลี่ยนจากขวดน้ำนี่เป็นเสียงในใจ อันนี้คือรูป อันนี้รูปแบบเอารูปมาอธิบายได้เนี่ย มาเบิ่งข้างในอะ เบิ่งนามข้างในเนี่ย อันเดียวกัน นามก็เป็นเช่นเดียวกัน คันเฮาให้ค่าว่า ตอนนี้เฮาคิด นั่นแหละเฮาเชื่อว่า ข ความคิดมีตัวตน เชื่อว่านี่มีเรียบร้อยแล้ว นั่นแหละภวตัณหา คันเฮาเชื่อว่าเฮากำลังเห็นความคิด เฮาเห็นอารมณ์ เฮาเห็นทัน เฮาเห็นบ่ทัน นั่นหมายความว่าเฮาเชื่อว่ามันเป็นอัตตาตัวตน เป็นภวตัณหาเรียบร้อยแล้ว คันเฮาเห็นว่ามันบ่มีตัวตน อ๋อ มันบ่มีตัวตน มันบ่มีรูปร่าง มันบ่มีตัวตน คันเฮายังมีการเห็นว่าบ่มีตัวตนอยู่ นั่นก็เป็นวิภวตัณหาอีก เจ้าจะไปทางใดทีนี้ ตาย มันจึงปฏิบัติธรรมแล้วบรรลุธรรมบ่ได้สักราย เพราะมันโดนวิภวตัณหาเล่นงาน จริงๆ แล้วมันบ่ได้มีหรอกภวะวิภวะ มันแค่บ่รู้ มันบ่รู้เลยว่าตัวเองกำลังคิดให้ค่า มันบ่รู้เลย อวิชชาปัจจยาสังขารา เพราะไม่รู้จึงปรุงแต่ง ฮู้บ่ว่าปรุงแต่ง บ่รู้ เพราะเป็นหยัง เพราะอวิชชา เพราะความที่จิตดวงนี้เป็นจิตบ่รู้ มันจึงบ่สามารถรู้ได้ มันกำลังปรุงแต่ง เฮาอาศัยร่างกาย เฮาบ่รู้เลยว่าเฮาอาศัย เฮาเชื่อว่ามันเป็นเฮาไปแล้ว เฮากำลังปฏิบัติ เฮาเชื่อว่ามีเฮาปฏิบัติไปแล้ว ทั้งๆ ที่มันบ่เคยมีเฮา มันมีแต่รูปและนาม รูปนามที่ไม่มีตัวตนอยู่จริง เนี่ยธรรมะ มันง่าย มันบ่ได้แม่นเรื่องยาก เอิ้นว่าสุปฏิปันโน ปฏิบัติง่ายๆ สุแปลว่าง่าย ภาษาบาลี รู้จักบ่ รู้จักบ่ แปลภาษาบาลีให้พร้อมนี่แหละ สุนักขะ สุนัขเนี่ยแปลว่าหยังฮู้บ่ ผู้มีเล็บงาม นักขะแปลว่าสุนัข แปลว่าหมา สุแปลว่าดี แปลว่างาม แปลว่าง่าย สุนักขะแปลว่า ผู้มีเล็บงาม นั่นแหละหมา หมาคือผู้มีเล็บงาม นั่นแหละ โอ้ย ไปแปลบาลี พระอาจารย์เรียนบาลีมาโคตรม่วน แปลแล้วก็ตลกดี เออ มันก็ต่างกันได้เนาะ ภาษาไทยก็มาจากภาษาบาลี แปลสภาพเป็นสันสกฤต แปลเป็นไทยนะ ธนาคารอย่างเงี้ย ธนะแปลว่าเงิน บวกคำว่าอาคาร เป็นอาคารที่เก็บเงิน นั่นแหละ เรียกว่าธนาคาร เนี่ย มาจากภาษาบาลีเป็นต้นกำเนิด แล้วก็แปลงเป็นสันสกฤตมาเป็นภาษาไทย แต่นี่คือภาษาสมมุติ ประเด็นก็คือ เฮาเห็นสิ่งนี้แล้วเฮาคิดไปโลด ให้ค่าไปโลด เห็นปุ๊บก็กรวดน้ำนั่นแหละเนี่ย ให้เฮาให้ค่าไปโลด แต่ประเด็นคือเห็นมันให้ค่าบ่ คันเฮาเห็นมันให้ค่าเมื่อใด อวิชชาจะแปลเป็นปัญญาทันที จบ อวิชชาปัจจยาสังขารา อวิชชาจะแปลสภาพเป็นปัญญา เพราะมันเห็นสังขาราทำงาน เข้าใจบ่ เพราะบ่รู้จึงอาศัยสังขาร แต่พอมันรู้ มันจะเกิดการเข้าใจว่าสังขารเกิดขึ้นมาจากธาตุบริสุทธิ์นี่เอง อวิชชาสลายแล้ว ในขณะเดียวที่รู้ การปฏิบัติธรรมยังเป็นเพียงการรู้ ธรรมทั้งหลายทั้งปวงย่อลงมาที่รู้ ให้ปฏิบัติแบบนี้ ทุกครั้งที่เฮาฮู้ นั่นแหละปฏิบัติ เพราะจะเอิ้นว่าสติก็ได้ ทุกครั้งที่ฮู้นั่นแหละคือสัมมาสติ สัมมาสติหมายความว่า ให้รู้ รู้แล้วก็แล้วไป ให้รู้เห็นอาการนั้นขณะนั้นแล้วก็แล้วไป อย่าไปคิดว่าเฮารู้ มันบ่มีเฮารู้ ให้เห็นอาการที่มันรู้ด้วยธรรมชาติ รู้เพื่อหยัง เพื่อจะได้สลายความบ่รู้ อวิชชาปัจจยาสังขารา เพราะไม่รู้ไงจึงปรุงแต่ง ให้มันปรุงแต่งไปโลด หากมันเล่นในตัวอวิชชาตัวเดียวนี่ มันไม่รู้ ก็รู้ซะอันตัว รู้ถึงการปรุงแต่งนั่นซะ ให้มันปรุงแต่งไปโลด ให้มันเห็นว่านี่ขวดน้ำ เออ ก็บ่ได้ผิดบ่ถูกดอก มันก็ขวดน้ำ เออ ขวดน้ำก็ขวดน้ำ ก็บ่ว่ากัน แต่ประเด็นคือรู้บ่กำลังให้ค่าว่า สิ่งนี้เอิ้นว่าขวดน้ำ ให้รู้ได้บ่ ฮู้บ่ตอนเนี่ย ว่ากำลังนั่งอยู่เนี่ย ฮู้บ่ มันให้ค่าว่ามีเฮานั่งเนี่ย เบิ่งลงไปเปียง ผู้ใดที่คิดให้ค่าว่าเฮานั่ง ก็ความคิดนี่ตั๋วบอกว่ามีเฮานั่ง ผู้ใดบอกว่าเฮาเป็นผู้หญิง ก็ความคิดนี่ตั๋วบอกว่าเฮาเป็นผู้หญิง เบิ่งลงไปให้เห็น ให้เห็นสังขารปรุงแต่ง เมื่อเห็นแล้ว ความบ่รู้นั่นก็สลายไป พุทธภาวะจะเกิดโพล่งขึ้นมาให้รู้ บ่แม่นให้คิดเอาเองว่าเข้าใจ ให้รู้แล้วมันจะเกิดความเข้าใจ คันมันเข้าใจขึ้นมาแล้วให้เบิ่งลงไปต่อ ผู้ใดนี่เข้าใจ เบิ่งลงไปอีก ผู้ใดเนี่ยมันเข้าใจ มันบอกว่าเข้าใจ ผู้ใดล่ะเข้าใจ เบิ่งลงไป จนเห็นว่า เอ้า มันบ่มีผู้ใดเข้าใจนี่ ห่าเอ้ย มันจะโพล่ง น้ำตาไหล น้ำตาย้อย มันจะด่าเจ้าของ How many ห่ามึงเอ้ย กูโง่ตัวนี้ นั่น How many บอกดูดี How many ฟังบอกอะไรเหรอ How many ห่ามึงเอ้ย กูโง่ตัวนี้ นั่นน่ะ มันจะเห็นอวิชชาความโง่ โอ้ย อิหยังก็บ่เลิศเท่าเห็นเจ้าของโง่ จริงๆ พระอาจารย์เห็นเจ้าของโง่แล้วแบบ โอ้ย โง่ จนได้ด่าเจ้าของ สัตว์นรกที่เลวระยำที่สุด ที่อยู่ในหม้อนรกที่ลึกที่สุด กูนี่แหละคือสัตว์นรกตัวนั้น ด่าเจ้าของ ป๊าด มาซั่วปานนี้ คือโง่ได้ปานนี้ เพิ่งมารู้ว่าที่รู้นี่มันบ่แม่นเฮารู้ มันฮู้เอง ไห้ ไห้ กราบพระพุทธเจ้า โอ้ย เพิ่นคือฮู้ เพิ่นคือฮู้ได้ ป๊าดโธ่ มันก็อยู่กับเฮาตลอด บ่มีผู้ใดรู้ เป็นหยังเพิ่นคือฮู้ ใหม่ๆ นะ ด่าเจ้าของ โอ้ย มึงโง่คักโง่แน่ มึงโง่คักโง่แน่แท้ ด่าเจ้าของ มันแค่นี้ มันแค่นี้ หมดสิ้นสงสัยทุกสิ่งทุกอย่าง นี่ พอได้ฮู้แล้ว ก็เลยได้เข้าใจว่า อ๋อ ความรู้นี่คันบ่เอามาบอกมาสอนมาชี้ให้โลกได้ฮู้ มันก็บ่มีผู้ใดพ้นได้นี่ โอ้ย พระพุทธองค์ต้องมาลำบากบอกสอนพวกเฮาด้วยเรื่องแค่นี้ แค่ฮู้ว่าที่ฮู้อยู่นี่มันบ่แม่นเฮาฮู้ มันฮู้ของมันเอง เบิ่งน้อมลงไปเปียง น้อมเข้าไปเสมอเนี่ย ตอนนี้นะ ลองพวกเฮาน้อมตามนะ ฟังธรรมชาติแล้วน้อมลงไป ผู้ใดกำลังฮู้ ฮู้ถึงเสียงอยู่ตอนเนี้ย ให้จิตมันตอบ จนกว่าจิตจะตอบ แค่นี้ ให้รู้ลงไปข้างในลึกๆ ตัว ผู้ใดกำลังรู้อยู่ตอนนี้ รู้ถึงเสียงอยู่เนี่ย ยังเข้าไป ยังเข้าไป จนกว่ามันจะตอบขึ้นมา โพล่งขึ้นมา จิตจะสงบมาก บ่ต้องอยากได้สมาธินะ ยังเข้าไป ผู้ใดฮู้ ยังเข้าไปในอาการที่มันฮู้อยู่นั่นน่ะ ยังเข้าไป ยังลึกเข้าไป ลึกเข้า เราจะเห็นธาตุผ่องใสอยู่ข้างใน อาการฮู้เป็นอาการข้างนอก เราจะเห็นเลยว่ามันบ่มีผู้ใดฮู้หรอก เป็นแค่อาการของธาตุผ่องใสข้างใน เราจะไห้ เราจะกลืนไปกับทุกอย่างเลย บ่ต้องอยากได้ความสงบ มันจะสงบสุดๆ ตรงนั้นนะ ศีลก็อยู่ตรงนั้นแหละ โอ้ย มันก็อยู่กับเฮาตลอดนั่นแหละ สติก็อยู่ตรงนั้น มันรู้อยู่ตรงนั้นแหละ มันรู้ละเอียดลงไป ค้นลงไปเพียง จะเห็นเลยว่ามันรู้ของมันเอง ทะลุอาการรู้ลงไปอีก จนบ่เหลือรู้แล้ว มีแต่ความผ่องใสอยู่ข้างในนั่นนะ อาการรู้เป็นแต่เพียงเปลือกข้างนอก บ่อยากรู้มันก็รู้ของมันเอง นั่น ย่างเข้าไป มันบ่มีเฮาเลยในหั้น มีแต่ธรรมชาติรู้เอง เบา โล่ง สะอาด บริสุทธิ์อยู่ตลอด มีแต่ธรรมชาติที่มันรู้เองแบบนี้ ให้มันเห็นเอง ให้มันตอบเอง ให้มันโผล่ขึ้นมาเอง นั่นแหละ เฮาจะได้รู้จักว่าเฮาคือธาตุบริสุทธิ์ เฮาบ่แม่นผู้เฒ่ามานั่งอยู่นี่เด้เนี่ย เฮาจะเห็นว่ามันบ่มีเฮานั่ง มันจะเห็นว่าบ่มีผู้หญิงผู้ชายเลยตอนนั้น เบิ่งเพียงข้างในอะ บ่มีผู้หญิงผู้ชายเลยน่ะ เห็นบ่น่ะ ย่างเข้าไปเพียง ผู้หญิงขึ้นมา มีขึ้นมาก็ย้อนคิดเอาเอง ผู้ชายก็คิดเอาเอง นั่งก็คิดเอาเองว่านั่ง เฮาจะเห็นว่าทั้งหมดเกิดจากอวิชชาปัจจยาสังขารา จิตจะโปร่งแล้วก็ประกาศธรรมนี้ขึ้นมา จิตจะเว้าภาษาบาลีให้เฮาฟัง บอกให้ มันโปร่งขึ้นมาแล้วมันจะประกาศขึ้นมาโดยธรรมชาติของมันนะ อวิชชาปัจจยาสังขารา ระเบิดตุ้ม เฮาจะกลายเป็นความรู้นั่นเลย ความรู้ที่แบบ โอ้ย มันชัดแบบนี้ มันบ่รู้แบบ รู้แบบนี้แล้ว การสลายวัฏฏะบ่เกิดอีก คือการเข้าไปเห็นอวิชชา มันสร้างการปรุงแต่งขึ้นมา อวิชชาปัจจยาสังขารา มันสร้างอาการปรุงแต่ง แล้วมันอาศัยอาการปรุงแต่ง มันมีคนอยู่หม่องใด พระพุทธเจ้าว่าสาเหตุที่จิตของพวกเราเวียนว่ายในวัฏฏะ เพราะอวิชชาปัจจยาสังขารา เพราะจิตที่ไม่รู้ มันจึงสร้างอาการปรุงแต่ง แล้วก็ยึดอาศัยอาการปรุงแต่ง เห็นอาการปรุงแต่งบ่ที่มันบอกอยู่ไหน มันมีความรู้สึกว่ามันเข้าใจ นั่นละปรุงแต่ง ย่างเข้าไปทะลุความเข้าใจลงไป มันบ่มีเฮาเข้าใจ มันเป็นแค่อาการปรุงแต่ง ให้รู้ลงไป รู้มันสลายความบ่รู้ รู้ก็คือวิชชา มันจะสลายอวิชชา อก็คือบ่รู้ ให้รู้ลงไป แล้วมันจะเกิด วิชชาจรณะสัมปันโน ถึงพร้อม สัมปันโนคือถึงพร้อม ก็คือปฏิบัติพร้อมแล้ว ถึงแล้ว สัมก็คือสัง คือความพร้อม ปันนะ ปันโนก็ปฏิบัตินั่นแหละ ปฏิบัติถึงแล้ว จรณะคือการเดินทาง เดินจนถึงแล้ว ถึงวิชชาแล้ว โอ้ย อุตส่าห์ลืมบาลีแล้วเด้เนี่ย ผ่านมาจักปีแล้วเนี่ย บาลีบ่ได้เรียนมาเนี่ย อ๋อ 8 ปี ทิ้งบาลีไป 8 ปีอยู่เด้เนี่ย นี่กลับมาเล่นกับมันใหม่ซื่อเด้เนี่ย มันอาจารย์เรียนบาลีมาเด้ จบบาลีมาเด้เนี่ย ฮู้บ่ คนที่เรียนบาลีกับตำราที่เขาคุยกันเรื่อง ตีกันอยู่ซุมื้อ เถียงกันอยู่ตลอด พระอาจารย์อยู่ในวงการนี่มาระยะเวลานั้น โอ้ เถียงกัน อันนั้นถูก อันนี้ผิด ไว้ คันไปเรียนเราจะเห็นอิหยังอีกเยอะมากในวงการของความรู้ พระอาจารย์ก็ชอบซะด้วยสิ วิชาหมู่เนี่ย วิชาที่สาบสูญแล้ว พ าษาบาลีเป็นภาษาที่ตายแล้ว เขาบ่ใช้กันแล้ว เรียนบ่ เรียน พระอาจารย์เรียนบ่ เรียน พระอาจารย์จบไป จบแล้ว เรียนเพื่อให้ฮู้ ฮู้แล้วก็ทิ้ง ใช้ยามจำเป็น มันบ่จำเป็นก็บ่ไปใช้มัน อย่าคิดว่าพระอาจารย์บ่รู้นะ อาจารย์เรียนมา เรียนจนป่องพู้นแหล้ว สอบรอบเดียวผ่าน บ่มีสอบสองรอบ พระอาจารย์บ่ชอบจำ เรียนหนังสือบ่เคยจำ อาศัยความเข้าใจอย่างเดียว ข้อสอบมาโลด จำบ่ได้ดอก จะอยู่หน้าใดก็บ่รู้ แม่นเรียนมื้อนี้ก็ลืมแล้ว พระอาจารย์ ลืมเร็วมาก ถึงเวลาพระอาจารย์ก็เอาความเข้าใจนำ แล้วก็ตอบเลย หลักการเป็นแบบนี้ วิธีการเป็นแบบนี้ หลักการแตกคำแต่ละคำออกมาเป็นคำ เป็นคำ เป็นคำ ตัวหนังสือหนึ่งโตมีความหมายว่าหยัง ตัวหนังสือสองโตมีความหมายว่าหยัง แตก แตก แตกออกมาเป็นย่อยๆๆ จากคำประโยคคำหนึ่งอะ คำว่าหิวข้าว แตกคำว่าหิวข้าวมาจากคำใด หอหีบมาแต่ไส สระอิมาแต่ไส วอแหวนมาแต่ไส แยกออกมาให้หมด ให้เห็นเป็นธาตุแต่ละธาตุ ประกอบธาตุทั้งหมดให้กลายเป็นคำนี้ ทั้งๆที่มันบ่เคยมีตัว หังประกอบให้มันเป็นโตขึ้นมา ขันธ์ห้าบ่เคยมีตัวตน ประกอบให้มันเป็นตัวตนขึ้นมาเป็นร่างกาย แตกโต เรียกว่าปฏิโลมอนุโลม คือกัน จิตคือกัน เข้ามาพิจารณาข้างในจิต มันมาแต่ไส เสียง มันเกิดขึ้นมาแต่ไส มโนภาพอารมณ์เกิดมาแต่ไส ที่ฮู้อยู่เนี่ย ผู้ใดฮู้ เบิ่งลงไป ให้รู้ลงไป สัมมาปฏิบัติ เอิ้นว่าสติปัฏฐาน เป็นทางสายเอก ทางสายเดียวเป็นไปเพื่อมรรคผลนิพพาน สติปัฏฐานคือการตื่นตัวรู้ ได้รู้ ไอ้จิตนั่นแหละมันรู้ เมื่อจิตมันรู้ อวิชชาความบ่รู้ก็สลาย ก็แค่นั้น ขันธ์ห้าก็แตกละเอียด ปฏิจจสมุปบาท ขาดสะบั้นเลย สังโยชน์ 10 ข้อพังทลายลงหมด เพราะรู้อวิชชาตัวเดียว เพราะงั้นการบรรลุธรรม ปราชญ์ผู้มีปัญญาจึงจับหลักหลักเดียว รู้ใบไม้ใบเดียว รู้ใบไม้ทั้งป่า เล่นงานตัวอวิชชาตัวเดียว ตัวบ่รู้ บ่แม่นไปไล่ตั้งแต่ตัว นู่น ปฏิจจสมุปบาท ไล่ไปตัวที่ 13 ไล่ขึ้นมา ไล่ขึ้นมา ไล่ขึ้นมาเบิ่งเปียง ไล่อีกล้านชาติก็บ่พอหรอก ไปแก้อยู่หั่นล่ะ ก็ยังไป จะไปทำลายต้นไม้ ไปเด็ดใบอยู่หั่นล่ะ เด็ดอีกล้านชาติ มันก็บ่ตายดอกต้นไม้ มันแตกใหม่หมดปีหมดชาติอยู่หั่นล่ะ ทำลายต้นไม้ก็ถอนรากก็จบแล้ว เอาน้ำยาเทราดรากมันก็จบแล้ว บ่ต้องไปเฮ็ดหยังกับต้นไม้หรอก ปล่อยให้มันอยู่จั่งซั้นแหละ ปล่อยให้กิเลสมันทำงานของมันไปเถอะ เห็นให้ได้ว่ากิเลสมันเกิดมาจากบ่รู้ คันเข้าใจตัวนี้ได้ กิเลสจะไร้ค่ากลายเป็นธรรมะ โลภะ โทสะ โมหะ จะแปรสภาพเป็นศีล สติ สมาธิ ปัญญาทันทีเลย มันง่าย มันเป็นของตรงข้ามกัน ขั้วลบคือโลภะ โทสะ โมหะ ขั้วบวกคือศีล สมาธิ ปัญญา โลภะตรงข้ามกับศีล โทสะตรงข้ามกับสมาธิ มันแก้กัน โมหะตรงข้ามกับปัญญา มันแก้กัน ทั้งหมดนี่เอาไว้แก้กันและกัน แต่ทั้งหมดนี่ก็เป็นของที่มีไว้ใช้อยู่ในโลกใบนี้ คันพ้นแล้ว มันพ้นจากของหมู่นี้แล้ว มันบ่ต้องอาศัยสิ่งใดแล้ว สัพเพ ธัมมา อนัตตาติ ธรรมะทั้งหลายทั้งปวง มันจึงเป็นอนัตตาด้วยประการฉะนี้นะ สาธุนะ